కాకి ఇంటి ముందు అరిస్తే ఏమవుతుంది అని అంటే ఏమీ కాదండి. అది కూడా మన దృష్టి లోపలనే ఉంటుంది, మన మనస్సు లోపలనే ఉంటుంది. ఏదైనా అనుమానము తర్వాత విశ్వాసము, ఈ రెండింటి మీదనే ఈ యొక్క శకునాలన్నీ ఆధారపడి ఉంటాయి. కుక్క ఎడమ నుండి కుడికి పోతే మంచిదా, కుడి నుండి ఎడమకి పోతే మంచిదా అని అంటే అది కరవకుండా ఉంటే మంచిది, ఎటువైనా ఏం లేదు. పిల్లికి కుడికి ఉంది ఎడమ పోతే మంచిదా, ఎడమ పోతే కుడికి మంచిదా అని చెప్పి అవన్నీ ఏమి లేవు. ప్రతి జీవి లోపల కూడా ఆత్మనే ఉన్నది. కాకి కానీ పిల్లి కానీ బల్లి కానీ, బల్లి మీద పడితే ఏమవుతుంది, శిరస్సు మీద పడితే ఏమవుతుంది అని కొందరు అడుగుతారు. అదే శిరస్సు మీద పడితే మరణమట కదా అని అంటారు. మరణమే. ఎవరికి మరణం? బల్లికి మరణం, మనకు కాదు. ఎందుకునంటే అది పడగానే మనం ఇట్లా కొట్టేస్తాం, చచ్చిపోతుంది. ఒకటి ఏమిటినంటే ప్రతి శరీరం లోపల ఉండబడేటువంటి యొక్క ఏ చైతన్యం ఉందో అది ఆత్మ. ఆత్మ అన్నిటి లోపల ఉంటున్నది కాబట్టి కాకిలో ఉన్నది, బల్లిలో ఉన్నది, పిల్లిలో ఉన్నది, కుక్కలో ఉన్నది, అన్నిట్ల కాకిలో ఉన్నది. అయితే ఇవన్నిటి లోపల ఉన్నప్పుడు అది ఏది అరచినా దేనికి సంకేతం కాదు. ఎందుకనంటే మన మనస్సు పరిపరి విధాలు పరిగెడుతూ ఉంటుంది. ఎందుకంటే ఇది కోరికల వలయం మనస్సు. ఈ కోరికల కొరకు పరిగెత్తున్నటువంటి సమయంలో ఎక్కడ ఏ కోరిక తీరకుండా ఉండిపోయినప్పుడు అది కాకరిస్తేనే కావచ్చు అని చెప్పి మనం అనుకుంటాం. అది తప్పు, దానికి దీనికి సంబంధమే లేదు. ఇట్లా ఎందరో ఒక వధువు, నూతన వధువు మన ఇంట్లో అడుగుపెడుతుంది. అడుగుపెట్టి పెళ్లి చేసుకొని వస్తారు వధువరులు మన ఇంట్లోకి. రాగానే తెల్లారు 90 ఏళ్ళ ముసలమ్మ చనిపోయింది అనుకోండి. ఇగో ఇది నిన్న పెళ్లి చేసుకొని ఇది వచ్చింది కనుకనే ఈ ముసలమ్మ చనిపోయింది అంట. అది ఎట్లయినా పోవడానికి సిద్ధంగానే ఉన్నది. ఇది వస్తే పోలేదు, అది దీనికి దానికి సంబంధమే లేదు. ఇవన్నీ ఏమిటి అంటే మనం సృష్టించుకున్నటువంటి అనుమానాలే. మన సంస్కృతి లోపల, మన సంస్కృతి ఎట్లా తయారైంది అంటే అనుమానాలను క్రియేట్ చేసేటువంటి సంస్కృతి ఎక్కువ తయారైంది. విశ్వాసాన్ని పెంచి ధైర్యాన్ని ఇచ్చేటువంటి సంస్కృతి ఉన్నది. అసలు మన సంస్కృతి విశ్వాసాన్ని ఇచ్చి ధైర్యాన్ని ఇచ్చేది. ఆ ధైర్యాన్ని ఇచ్చేది కాకుండా దాన్ని పక్కకు దోసి అనుమానాల భూయిష్టం చేసేస్తున్నారు మనకు. అయితే కాకిలో ఉండబడేటువంటిది ఆత్మస్వరూపంగా నీవు భావించినప్పుడు అది అరిచినా ఏమి లేదు, అది గీపెట్టినా ఏం లేదు. అయితే అది అరిస్తే కూడా అప్పుడు నువ్వు దాంట్లో ఆత్మస్వరూపాన్నే చూసినావు అనుకుంటే దాంట్లో ఓం నమో నారాయణాయ, ఓం నమ శివాయ, శ్రీమాత్రే నమః మొదలైనటువంటివే కనపడతాయి, వినొస్తాయి మనకు ఆ అరుపు లోపల కూడా. ఒకవేళ దానిని కాయిగా కాకుండా నీ మనస్సును సంకుచితం చేసుకొని అనుమానభూయిష్టంతో అది అరిస్తే ఏమవుతుందంటే అట్లా కూడా ఏం కాదు, కానీ మీ మనస్సు మిమ్మల్ని పీడిస్తుంది. అది ఏమవుతుందో అని మీ భయమే మిమ్మల్ని పీడించేటువంటి అవకాశం ఎక్కువగా ఉంటుంది. ఎక్కడ ఏది అరిచినా కూడా ఈ శకునాలు అనేటువంటి కేవలం మన మనస్సును బలహీనపరచేటందుకు ఏర్పాటు చేసుకున్నటువంటివే, కానీ ఇవన్నిటి మనము నమ్మాల్సినటువంటి అవసరం లేదు. చక్కగా ధైర్యంగా ముందుకు పోతే ఎక్కడికి పోయినా ఏం లేదు, ఏదైనా ఏం లేదు. అయితే కాకి అరుస్తున్నది అని అంటే ఎవరో బంధువులు వస్తున్నారు, వాళ్ళు వస్తున్నారు, వీళ్ళు వస్తున్నారు, చుట్టాలు వస్తున్నారు, పక్కాలు వస్తున్నారు అని చెప్పి అనుకుంటాం. కానీ అది కూడా అవసరం లేదు, అట్లా రావాలని ఏం లేదు. ఎన్నోసార్లు మస్తు కాకులు అరుస్తుంటాయి. అరిచినప్పుడల్లా మనం బంధువులు వస్తుంటారా? ఇప్పుడు మన ఇంటి ముందర ఒక పెద్ద చెట్టు ఉన్నది అనుకోండి, దాని మీద అన్ని కాకులే ఉంటాయి. అవి ఎప్పుడు రోజు అరుస్తూనే ఉంటాయి. మరి రోజు బంధువులు వస్తారా మనకు? ఏం రారు. కానీ సంకేతము అని చెప్పి ఎవరో ఒక రోజు అనుకోకుండా ఆ చెట్టు మీద కాకి అరుపుడే వీళ్ళు విన్నారనుకోండి, విన్ననాడు ఒక్కొక్క బంధువు వచ్చినప్పుడు అది వరవడి పడిపోయింది అంతే. కాకి అరిస్తే బంధువులు వస్తారు. బంధువులు రావన్నది ఏం లేదు అక్కడ. బంధువులకు కాకి అరుపులకు సంబంధం ఏం లేదు. దాని జీవనం అది గడుపుకుంటున్నది. దానికి బాధ అయినప్పుడు అరుస్తున్నది, ఆకలి అయినప్పుడు అరుస్తున్నది, నీళ్లు కావాలన్నప్పుడు అరుస్తున్నది. అంతేకాని అది అరిస్తే మనకు లింకు పెట్టుకోవడం అంటే అజ్ఞానం ఇంకేం లేదు. మన జీవితాలకు లింకు పెట్టుకోవాల్సిన అవసరం లేదు.